آل سيدنا। আর একটু জোরে জোরে আল্লাহুম্মা, জোরে। وعلى آل سيدنا। যাক, আমার ভাইয়েরা, আমার কামলিওয়ালা নবীর মেরাজ নিয়ে যখন আলোচনা করতে লাগলাম, একটু করে ব্রেইনের মধ্যে বসাই দিবেন, মেরাজুন নবী কাকে বলে? জোরে বলুন না সুবহানাল্লাহ। আর একটু ইমানি আওয়াজ চাই, জোরে বলুন সুবহানাল্লাহ। চকরিয়া, ও বেতারকুলের সুন্নি জনতা, ইমানি মুসলমান, একটু করে খিদমতের মধ্যে আলোচনা করতে লাগলাম। গভীর নিশি পর্যন্ত নবীর প্রেমে বসে রইলেন। মেরাজের মাধ্যমে আমাদের জন্যে আমার নবী কি নিয়ামত নিলেন, উম্মতের জন্য কি নিয়ামত দিলেন, একটুর মধ্যে আলোচনা যখন করব, ইনশাআল্লাহ ইমানি দরজা খুলে যাবে। চলেন, আমার কামলিওয়ালা নবী, আমরা তো বর্তমানে সবগুলার নাম জানি। কোনো মুসলমানকে যদি বলি, আপনি আটটি জন্নতের নাম বলুন, আল্লাহর রহমতে বলতে পারবে না, ঠিক কিনা? কেন ডঁর গরি হঅ না, ঠিক কিনা? ও ভাই, আষ্টুয়ান জন্নতর নাম হঅ না চাই। হয় দে হুজুর তো হই ন ফারি। অনর সাত্তান জাহান্নামর হতা হঅ না। হয় দে তো হই ন ফারি। এই নবীর উম্মত, অনর সাত্তান আসমানর নাম হঅ না, যেই আসমান আঁর খোদায় বানাইয়ে, ইনর নাম হঅ না। হয় দে হুজুর হই ন ফারি। এই কারণে আঁর কামলিওয়ালা রসুল কি গইল্লো? অনর মেরাজর রাইতত, ও মা বইন, এক্কানা মাথাত লন, যেত্তে অনর মেরাজর রাইতত আঁর নবী অনর তৃতীয় আসমানত যাই, এন গরি যেত্তে টুক্কর দিল, অনর ভিতরত্তুন ফুসার লইল, ওবা তুঁই হন, তোঁয়ারা হন? এই হতা ফুসার লনর কারণ কি? এই নবীর উম্মত, অনর বুখারী শরীফ, মেশকাত শরীফ, অসংখ্য হাদিসর কিতাবত আছে, إذا جاء شهر رمضان فتحت أبواب السماء। জোরে বলুন না সুবহানাল্লাহ। ইয়ানি কি অর্থ দাঁড়ায়? ও নবীর উম্মত, যেত্তে অনর রমজান শরীফ আইবো, আঁর খোদায় আঁর নবীর উম্মতল্লাই রহমতর দরজা খুলি দিবো। ইয়ান অইলদে আঁর নবীর এলান। وفي رواية, অইন্য উগ্গা বর্ণনাত আছে, فتحت أبواب الرحمة। এই নবীর উম্মত, অনর রমজান শরীফ আইলে অনর কি গরিবো? রহমতর দরজা খুলি দিবো, অনর আসমানর দরজা খুলিবো। কিন্তু মেরাজর রাইতত আঁর নবী এবং জিবরিল যাই যেই আসমানর দরজার টুক্কর দিল, ভিতরত্তুন ফুসার লইল, ওবা তুঁই হন? জিবরিলে হদ্দে, أنا جبريل। ও ভিতরে যারা আছো, আঁর ফরিচয় দিলাম। হয় দে আঁই অইলাম দে জিবরিল। কিরে জিবরিল নে, তোঁয়ার লাই তো দরজা ইয়ান নয়, আসমানত খোদার লই যাইবা আইবা। এ জিবরিল, ইয়ান তো খোদায় স্পেশাল আসমানর দরজা বানাইয়ে দে। এবার তইলে আরেক্কানা ফুসার লই, ومن معك, তোঁয়ার লই উঁয়ারে হনো কেউ আছে না? জিবরিলে হদ্দে, ও জগৎবাসীরে, আঁর লই আঁর আখেরি নবী ইমামুল আম্বিয়া কামলিওয়ালা রসুল আঁর লই আছে। আরেক্কানা ডঁর গরি হন না সুবহানাল্লাহ। এক্কানা ডিপলি যন, যেত্তে হইয়ে দরজা খুলি দিল, হয় দে ওয়েলকাম, আহলান সাহলান যুয়ুফুনাল কেরাম। এ জিবরিল, ও জিবরিল, আইয়ো, আইয়ো, আইয়ো। ইবা তোঁয়ার কামলিওয়ালা নবী, আঁর নবীরে মোবারকবাদ দিল, আহলান সাহলান হইল, কিন্তু মূল হতার ভিতরে অইলদে আঁর নবী দরজা খুলনর ফরে নবুয়তর কদম যেত্তে অনর তৃতীয় আসমানত দিল, আঁর নবী নবুয়তর চোগে দেইলদে একজন নূরানি ফেরেশতা, ইবা ডানো ন চার, ইবায় বামো ন চার, হনো মিক্কা ন চার। ওই জাত, ওই ফেরেশতা ইবা অনর বড় বুট লই, অনর আসমানত, অনর কদম অইলে যেদ্দুর ফইজ্জন্ত তৃতীয় আসমানর জাগা আছে, এদ্দুর ফইজ্জন্ত উছল, হনো ডানো ন চার, হনো বামো ন চার। ইবা সামনে যায়, আর কামলিওয়ালা নবী রহমাতুল্লিল আলামিন সালাম দিল। আর এক্কানা ডঁর গরি হন। ইবারে যেত্তে সালাম দঅনর ফরে আঁই হুজুররে সালাম দিলাম, হুজুর ডানো ন চার, বামো ন চার, সালামর জওয়াব ন দের। ঠিক তদ্রূপ ওই ব্যক্তি ইবায়, নুরানি ফেরেশতা ইবায়, ডানো ন চার, বামো ন চার, সামনে পিছনে অনর হনো মিক্কা ন চার, এক জুরত থিয়াই লই, এ জগতর মানুষ, আঁর নবীয়ে ডাক দিল, ও জিবরিল, ইবা হন, ইবা হন, এক্কানা ফরিচয় দঅ না, ইবারে আঁই নবী সালাম দিলাম, অনর সালামর জওয়াব ন দিল। সুবহানাল্লাহ হন। ডানো ন চাইল, বামো ন চাইল, অনর মুর লই থিয়াই রই। এই হবর হঅনর ফরে দেখতে বড় বড় আশ্চর্যজনক। দেহনর ফরে মানুষত্তুন রূপ সৃষ্টি অয়, অন্তরত ভয় সৃষ্টি অই যায়গই। তহন অনর জিবরিল আঁর নবীর কদমত হইল দে, ইয়া রাসূলুল্লাহ, যতক্ষণ না আঁই জিবরিল অনর অর্ডার গইত্তাম নয়, এতক্ষণ ফইজ্জন্ত ইবা হনো জওয়াব দিতো নয়। কিয়া? এই ফেরেশতা কুলর কমান্ডার অইলাম দে, head of the department অইলাম দে, আঁই আল্লাহর কুদরতর জিবরিল। আর এক্কানা ডঁর গরি ফরন, সুবহানাল্লাহ। এই কারণে আর হযরত জিবরিল ইবারে হইল, তুঁই সালাম জওয়াব দঅ, অর্ডার গইত্তে দেরি নাই। অনর সালামর জওয়াব দিল, আদব সহকারে হই, হয় দে জিবরিল নে, ইবা হন? বলে, ইয়া রাসূলুল্লাহ, ইবা পৃথিবীর হনো কেউ নয়, ইবার আসল পরিচয় হইতারনি, যিবায় বাফর কুলত্তুন ফোয়ারে লই, মার কুলত্তুন ঝিয়রে লই, এ পৃথিবীর জমিনত অনর দরাত্তুন যিবায় জান বাইর গরি লই, আল্লাহর কুদরতর হাতত জমা দে। এই ইবা অইলদে আল্লাহর কুদরতর দায়িত্বপ্রাপ্ত আজরাইল। আর এক্কানা ডঁর গরি ফরন। হয় দে ইবা আজরাইল, কিন্তু আঁর নবী চিনে না ন চিনে? আর এক্কানা ডঁর গরি হন, চিনে না ন চিনে? কিন্তু চিননর ফরেও আঁর নবী এই রকম কাম কিল্লাই গরের, অনর কি কারণে গরের? এই জাগাত্তুন তাঁই আজরাইলর চেহারা, আজরাইলর অবয়ব, সমস্ত বিয়াগিন যেত্তে আঁর নবী দেখিল, এ জগতর মানুষ, আর দেরি ন গইল্ল, ওই মেরাজর রাইতত অনর তৃতীয় আসমানত্তুন আঁর নবী আঁর খোদার কাছে ডাক দিহি, ও মুনিব রে, আঁই তৃতীয় আসমানত যেই অবস্থা দেইলাম, এই আজরাইলে যদি আঁর উম্মতর জান কবজ গরিবার লাই যায় দে অয়, এই সুরত লই যদি জান কবজ গরিবার লাই যায় দে অয়, আঁর উম্মত ডরে ভয় ফাইবো, ইমান হারা অইবো। ও মুনিব, আজিয়া মেরাজর রাইতত তুঁই খোদার দরবারত ফরিয়াদ অইলি, আল্লাহ রে, আঁই ফরিয়াদ গরির, আঁর উম্মতর ইমান্নান রক্ষা অইবার লাই, আমল্লান রক্ষা অইবার লাই, আল্লাহ জিবরিলর আহসান সুরত দি আঁর উম্মতর কাছে ন ফোঁছাইবেন। আঁর উম্মতর অনেক বউত মানুষ আছে, নাতি দেইলে মন্নান খুশি অই যায়গই, অনর ফুত দেইলে মন্নান খুশি অই যায়গই, আত্মীয় স্বজন দেইলে অনর মন্নান খুশি অই যায়গই। এই রকম মুহাব্বতর অনর সুরত লই, ও আল্লাহ রে, আঁর কুদরতর আজরাইল যদি আঁর উম্মতর কাছে যায়, ভালোবাসার সুরত লই গেলে ইমান অদদে থাইবো। ও মুনিব, অনর আজরাইলর আসল সুরত্তান লই, ও মুনিব রে, আঁর উম্মতর কাছে ন ফোঁছাইয়ো। আজিয়া মেরাজর রাইতত আঁই কামলিওয়ালা নবী তুঁই খোদার দরবারত এই ফরিয়াদ গরি।